มื้อนี้ผมสิมาแก้ตัว เนื่องจากคลิปก่อนที่ผมลงไป การทำดอกไม้ของผมมันยังบ่ค่อยดีปานใด มื้อนี้ผมก็เลยตั้งใจสิมาเฮ็ดใหม่ให้มันงามๆกว่าเดิม แต่ก็ยังบ่ฮู้ว่ามันสิดีขึ้นบ่ หรือว่ามันสิต่ำลงกว่าเก่า ดีแต่เมื่อวานนี้ผมยังบ่ได้ส่งงานให้ลูกค้าเบิ่ง ก่อนที่จะส่งงานให้ลูกค้าเบิ่ง ผมก็ตรวจดูก่อน ถ้ามันไม่ผ่านผมก็ไม่ส่งให้ลูกค้าดู ผมตรวจดูแล้วว่ามันบ่ผ่านปานใด มื้อนี้ผมก็เลยสิมาเฮ็ดใหม่ ผมว่าการทำช่อแบบนี้ทำยากอีหลีเด้อ แต่ผมก็ยังคิดว่าถ้าเราเฮ็ดหลายๆครั้งมันก็น่าจะสบายชินเองแหละ ผมเพิ่งเคยทำมันก็น่าจะยากอยู่เด้อ ไม่เป็นหยัง มื้อนี้ผมตั้งใจเต็มร้อย ลูกค้าจะใช้วันที่ 16 โน่น ยังบ่ได้รีบปานใดเด้อ เฮ็ดไปเรื่อยๆ ถ้าบ่โอเคแล้วก็เปลี่ยนใหม่ไปเรื่อยๆ เธอคิดว่ามันก็เป็นตาเบิ่งอยู่ติ เดี๋ยวผมไปเอาอันเมื่อวานมาแทกให้ดูว่ามันต่างกันแบบไหน เนี่ย ดูดู